কথা কথা বিয়া করতে না। তা কইতাম। যা, আয়, তুই খালি আয়। আয় না। নাই। নাই। তাই আর ঘরো থাকতো নায়। যা। দেখো তাই বাসন অকল, কিতা কইতাম, হ্যাঁ? ভাত চাইরটা তো এ যা আমার লাগি। খাইমু না আমি বে। বেবাক। ইতারে বিয়া করার আছে না করাই কে বালা। না করা। তুমি কে বা মুরব্বি? বাবাজি বালা নি? বালা, তুমি কে রে বাজান? আমি মন্তাজ আলী। মন্তাজ আলীও আর আন্তাজ আলীও। আমার বাড়িত কিতার লাগি রে বাবা, কও চাই তুমি? অবু, চণ্ডীপুল থাকি চাচায় তুমার লগ লইয়া লইয়া অউ পর্যন্ত আইয়া তুমার বাড়িত পৌঁছিছি। কেনে বা? তুমি আমার লগ লইতায় কিতার লাগি? আমি মানষর লগ লই। অবু, আমি যে কারণে লগ লইছি, চাচার 300 টেকা কাম লইয়া আইছে চণ্ডীপুল থাকি, চাচার জেব থাকি। ওবা, চণ্ডীপুল, আমি 300 টেকা তুমার কাম লইছি, কিতা মাতো তুমি বুঝছি না। ওরে পুত, চাচা অনো খাড়া আছলাম, বুঝছো নি? তুমি আস্তে আস্তে জেবো আত আড়াইরায়, বাদে দেখছি নিছো গি, আমি দেখছি, মাতছি না রে পুত, কই নানি ছিনতাইকারী অকলর লগে চাক্কু বাক্কু থাকে। অউ ফলো করি তুমার লগ লইয়া লইয়া চাচার বাড়ি পর্যন্ত আইছি। ওবা, মুরব্বি চাচা, তুমার 300 টেকা যে জাগাত আমি কাম লইলিছি অই, তে অনো আটকাইলায় না কেনে? ই কষ্ট করি বাড়িত আওয়ার দরকারটা কিতা আছিল আমারে কও চাই? অবু, হিনে যুদি হাক মারি আর তুমারে ধরাত লাগি, বাগিয়া দৌড় দিবায় কই আর তুমার খুঁজ মিলতো নায়। অউ আমার পকেট কাম লওয়া বাদ থাকি করে করে আরছি, আরো তিনজনর যে কাম লইছে, চাচা করে আছলাম, মাতছি না, দেখছি। ইয়া মালিক, ইয়া মালিক, ই তো বড় মুশকিল বা। শেষরা রে বাজান, তুমি শেষরা। আচ্ছা, এখন আমি কিতা করতাম পারি, কও চাইন রে বাবা। অখান করতায় কি, চাচা বাড়ি পর্যন্ত আইছি। চাচার 300 টেকা দিলাও রে বাবু, তার আমার জেবো টেকা উকা নাই, চাচায় খরচ করতাম বাজারো, বারইছলাম রে পুত, ঘরো গিয়া উঠতাম পারতাম নায়। টেকা দিমু রে বাবা, একটা শর্তে। তুমি যেন আমার বাড়িত আইছো, বাড়ি কেউরে চিনাইতায় পারতায় নায়, আমার নামও কইতায় পারতায় নায়, বুঝছো? অইলে টেকা দিমু। না রে পুত, না রে পুত, কেউরে কইতাম না রে পুত। চাচার বিবেক আছে, আটি আটি বাড়ি পর্যন্ত আইছি। অউ যে চাচার টেকা নিয়া আরো তিনজনর কাম লইছো, চাচায় চাইলে তো কইতাম পারতাম, পকেট চুর, পকেট চুর। ধরিয়া মানষে রুন্দিলিলো অনে। ইখান করছি না, যুদি মানষে রুন্দে বাদে চাচার 300 পাইতাম না, তার লাগি চাচার লগ লইয়া আইছি, কেউরে কইতাম নায়। খুব বুদ্ধিমানের কাম করছো, ভাতিজারে বাঁচাইছো। এখন তুমার টেকা দিলাইমু, কারণ তুমার বুদ্ধি কৌশল আমার চেয়ে আরো আগুয়াইল। ওরে পুত, ওই, ওই, অখন দিলা চাচার টেকা গি। দিলাম। দিলা রে পুত রে। দিলাম বাবা, দিলাম। দিলা রে। শেষরা রে বাবা। দেখো যাই কুনগুন তুমার। বারে পুত, বারে। ওই দেখো, ওই দেখ লগে, ওই তিনো কাণ্ডে বুঝে, বা, তারা ইয়া কাম লইছে রে পুত। আচ্ছা, নাও। ওই দেখ, ওই তিনো কাণ্ডে। বাটো মারিছি, দূর। ইয়া, মালিক, বাক্কা মারি দিছে। আরে দুই বেটার দেখছি লইছে, আমি মারছি না রে পুত, আমি মারছি না। ও দুই বেটার মারছে, কাঠ আর টিস্যু। ওই, ইয়া, যাই গিয়ে যা। যাই কি নি? ওই যাই গি। আচ্ছা, যাও, সাবধান অইয়া যাও। বাবা, একটা কথা মনো রাখো। টেকা টুকা লইয়া শহর বন্দরে ঘুরলে রে বাবা। সেইফে রাখো, সেইফে। ইয়াল্লা রে পুত, সেইফে বলতে তো পাঞ্জাবির জেবো আর কানো রাখতা। জাঙ্গা ফিন্দো না নি? ওই আছে, আছে। জাঙ্গার ভিতরে আর ওই আজ থাকি রে পুত, আল্লায় যা করে। আজ থাকি টেকা জাঙ্গির ভিতরে আর ইয়ারা। পুত, আর তুমার তানে রাত থাকি যাই কি? যাও, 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 যাও। ইয়াল্লা, ইয়াল্লা। তুমার বৌমা নাই না, চা ফুটা খাওয়াই দিলাম নে রে বাজান, দিলাম নে। দেখো, তাইও যেন গেল গি। টেকা পয়সা মারতায়, বুঝা মারতায় রে বাবা, মতই মিয়া। টেকনিক ফেল, ই বুড়ার টাইম তুমার। তাই গেল গি বাপের বাড়ি। যা, যা, আর তোরে বাপের বাড়ি আমি শোয়াইতাম না, মনো রাখিস। আমি মতই, বুঝলাম। ইয়া পাক রব্বুল আলামিন, ইয়া আল্লাহ, এমন এক রোদ উঠিছে, বাইরে যেন ডর করে গিয়া। না, ভাই, আজকু ছাতি টাঙ্গাইয়া চলা লাগবো। ইয়া মালিক, ইয়া মালিক, আসমান জ্বলি গিয়া সিধা রইদ দিয়া। ইটা আল্লায় গজব দিরা গজব, আমরার গুনার কারণে। আমরা তো এ রে, টাকু ভাই, ই রইদ রইদ কইয়া কই বারইয়া যাইরায়? ইয়া, কয়েস গোয়িং টু ডাক। এই, আমি কই যাইরাম না যাইরাম, ঘরর বউরে কইয়া যাওয়া লাগবো নি, হ্যাঁ? আমার বাবায় জীবনে দেখলাম না, আমার মাইজিরে কইয়া আটে নাই মিয়া কুনুদিন বারইয়া গেছইন। আমার মাইজিয়ে কতদিন জিগাইছইন, "এরে তুমি কই যাইরায়?" বাবায় উঠে উঠে ঘরর বউ, ঘরর খবর রাখো, আমার খবর রাখিয়া লাভ নাই। তাইলে আমি তোরে কেনে কইতাম গো? অত লাম্বা মাত না, বুঝছো নি? ঢাকা যাও আর কক্সবাজার যাও, যে যেখানো যাও। খানি কাপড় নানি দিয়া যাও। ও মনাই জি, হুন্ডা নি বউ কিলা তাওয়াত বাড়ি দিরা, হে? মাই গো মাই, এই, একটা কথা আছে। যখন তুমার দুই পাও, যেবায় খুশি অবায় যাও। যখন তুমার চাইর পাও, খানি কাপড় দিয়া যাও। যখন তুমার ছয় পাও, আব্বা, আব্বা, আমারে বিস্কুট দিয়া যাও, চকলেট দিয়া যাও, ওটা দিয়া যাও, ওটা দিয়া যাও। ও হুনো তান মাত, তুমি না কইলা ঢাকা যাইতা, ওটার লাগিও তো কইলাম খানি কাপড় দিয়া যাইতা। ই যেটা কথার কথা কইছি, কথার কথা কইছি, বুঝছস নি? কথার কথা কইছি। আর কথায় কথায় কিতা লাগে আমার গার মাঝে আত দেও? তোর গার মাঝে আত দিছি নি? তোর মাথাত উকুন অইছে, অত বড় বড় অইলে ফুজাইল বিড়ায় সারা মাথা লইছে। কাইলকু সারাটা রাইত আমি ঘুমাইতাম পারছি না। তোর মাথাত থাকি উকুন নামি আটি আটি পা পা করি আমার মাথাত উঠি। উঠিয়া বাদে চক্কর মারিয়া বাউন্ডারি ঘুরাইয়া কানোর কড়াইলর মাঝে গিয়া লাড়া মার। ও দেখো, আর একটা বদনাম বার কররা। আমার মাথাত কিতা উকুন আছে নি? ছি, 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 আন্তাজি মাত মাতিও না। কইলাম এখান, আর ঘুরাইলায় নি আরেকখান। অইছে বাওয়ালি মাত মাতিস না, আমি যাইরাম গিয়া। এরে, কিছু টেকা দিয়া যাও, ডাইল আনমু। সাতাইয়া রাখলো না রে, ওগুদর। রাখল ফুড়ি হলো, কি হলো? ছি, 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 ছি। কি কইছে বে? শরম নাই তানোর। কেনে? অনো টেকা রাখইন নি মানষে? ও যে মাখালিয়া মাত মাতলে বাসা, 3 দিন পাঞ্জাবির জেবো আছিল টেকা, বুঝছস নি? চুরে লইয়া গেছে, গোটা লাগি আন্ডার প্যান্টর চিপার মধ্যে মনে হয় টেকা থই, যাতে চুরে লইয়া যায় না। লইয়া গেলে ওরে আন্ডার প্যান্ট সুদ্ধা আমারে লইয়া যায়। খালি ডাইল আনতে নানি? আরো কত বাজার আছে, আনা লাগবো নানি? টেকা দেখিয়া লেখার জিভরে ওলান বাড়ি যা, ওলান, দূরা করে খান বাড়ি যা। ধর। 50 টেকা ওখান দিলাও। পিয়াইজ আনমু নে, পিয়াইজ নাই। দূর হই বেনর ফুড়ি। কত না নতা টেকা দলা করি তোর বাড়িত নিয়া তো। পিয়াইজ রসুন আনা লাগবো, ডাইল রানলে পিয়াইজ রসুন লাগে। এদিন আনলে, এদিন আনলে, ওইটা কিতা রোজা ফরাই নিয়া দিলা? আর হুকনা মরিচ নাই তো। ইয়া, ওইছি, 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 আর কিছু লাগবে। আচ্ছা, 500 টেকা দিয়া যাওগি। 5 টেকা বাকি নাই, 5 টেকা বাকি নাই, কই যাবো? 100 টেকা দিয়া যাওগি। তুই তো বড় বেয়াদব বড় বেটা। ইয়া। যা, ঘরো যা। ছিস, অত কিপটা। এবার, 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 নিয়া যা, নিয়া যা, ভিতরে যা, মুখে বাড়ি যা। কিতা হুনতাম? হি? হুনার কিতা রাখছো তুমি আমার? হি? বড় বড় মাত মাতরায়? লক্ষ্মীর ফুড়ি। শেষরা জামাই। লক্ষ্মীর ফুড়ি। মাথায় লইয়া কান্দেছি, মাফ করো মাবুদ আল্লাহ। আল্লাহ এলাহি। আউলি ভাই নি? ওরে ভাই। কিতা কররায়, কই যাইতায়? নু বার অইছি, আটাউটি করতাম। আর মা বাপর কবর জিয়ারত করতাম। তুই আমরার গাঁত কিতা? ভাইরে, বিপদো পড়িয়া তুমাতানর গাঁত। তুমাতান গাঁওর মাঝে বউত বড় এক চুর আছে, ছিনতাইকারী, আমার কাম লইয়া আইছে। আমরার গাঁওত বড় চুর? কে রে? নাম কইতাম নায়, নাম কইলে সমস্যা আছে, কইয়া দিছে নাম কওয়া যাইতো নায়। আমার 300 টেকা কাম লইয়া আইছে চণ্ডীপুল থাকি, অউ কল লইয়া অখন থাকি আইতে আইতে তুমাতান গাঁওত, তার বাড়িও আছে তুমাতান গাঁওর মাঝে, অউ বাড়িত গেছলাম গি। গিয়া বাদে তারে কইছি, বাদে টেকা ফিরাইয়া দিছে, কইছে নাম কইলে সমস্যা আছে। চণ্ডীপুল কাম লইলিছে, আমরার গাঁওর ফুয়া, ইগু কেগুর ফুয়া রে? নাম কইতাম নায়, খুব পরিচিত এক চুর। আমারে রে ভাই যে বিপদর মাঝে ফালাইছে, বুঝছো নি? হে আমার পকেট লইয়া যার গি, আমি হাউক মারছি না। হাউক মারলে কুনবায় থাকি কুনবায় গেলে গিয়ে নে, মন্তাজ আলীর 300 গঙ্গায় গেলা গিয়ে নে। তার করে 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 দেখি কিলা কই যায়, কিলা কাম লয়। বাদে দেখি নানি তিনজনর না দুইজনর আলো কাম লইছে। আমি মাতিছি না, আমার 300 মাই যাইবো কি করি। অউ বাড়িত আইয়া তারে আতে পায়ে ধরি আমার 300 টেকা উদ্ধার করছি রে ভাই রে। এ মন্তাজ আলী, নাম ক, নাম না কইলে চুরির বিচার করমু কিলান? ঠিক করি ক নাম। না, না, কাম নাই, যেহেতু আমার উপকার করিলিছে ভাতিজায়, আমার টেকা নিয়া স্বীকার করিলিছে, নিছে যে আবার দিলাইছে। নাম কওয়ার কাম নাই, বাদে বেজার লাগি যিবো। আর কুনুদিন যুদি রাস্তাঘাটে পাই, পেটো তো রাখবো চাক্কু, কইবা, "হালারুয়া নাম কইতলায় কেনে, বারবার না করলাম, নাম কইতে না, জানে মারি ফালাই দিবো, নাম কওয়া যাইতো না।" ও, নাম কইতে নায়। তে যা, টেকা পাইছস যে অখান শুক্রিয়া। ওই রে ভাই, অখান শুক্রিয়া, টেকা কিনতে পাইছি, আমার গেছে আর নাই রে ভাই, দুয়াই খাইবার একটা টেকা নাই, আমার হকলতা খালি করিয়া লইয়া আইছিল। আল্লায় বাঁচাইছে, এর বাদে যদি তার জেবো কিতা কার্ড বার্ড মানষর ইতা দরকারি কার্ড অইতে পারে, কার হুয়ার কাম লইছে রে বা, দেখি অত কিতা কিতি তার জেবর মাঝে ইতা ফালাই দিছে, আর যত টেকা কাম লইছে। চুরর রে ভাই ধর্ম নাই, মানষর কত দরকারি জিনিস আছে লইয়া যায়গি, তার তো ধর্ম নাই, তার চুরির দরকার, চুরি করিয়া নিলোগি। তুমার এবলা লাগউক আর না লাগউক, তার দরকার নাই। ওই রে ভাই, কাগজপত্র যেটা যার নে তার দরকারি, তার তো আর দরকারি না, হে চুর, তার দরকার টেকার, হে যেটা পায় ফালাই দিবো। আচ্ছা যা, বাজারেদি যাইতে যখন খেয়াল নজর করিয়া থাকিস, ইতা চুর চুট্টা তনে বাঁচিয়া থাকিস। ইয়া আল্লাহ, চুর চুট্টা নানি, ছিনতাইকারী ডাকাইতে বুঝা যায় নানি, গাঁও হাট বাজার হাট ভরি গেছে, ওই যে আবার চুরে হিকাইয়া দিছে। বাজার হাটে গেলে টেকা বুলে জাঙ্গির তলে হারাইতাম, তো তারা কাম লইতে পারতো না। এই দেখো, আমি অনো হারাইয়া রাখছি, অনো হারাইয়া রাখছি, যাই গি। আচ্ছা, তে যাগি। যাই গি রে ভাই রে, যাই। বুদ্ধি তো খারাপ দিছে না, জাঙ্গির চিপাত রাখি দে, আমার গুণর দিনে হেগে চুরে। আল্লাহ। বাবা! বাবা! দেখো যাইন কুনে নাকি আমার লাই দেখো যাইন। টাইম আছে না, অনো মাঝে পড়িয়া মরি গেলা। ইনো বললে তুই না খালি ফান্দাস আর ফান্দাস, ফান্দাসে খাইয়া খাইয়া শেষ করিলিবো। ই ফান্দাসে তো খালি চামড়া খাইলে তো না। ই আধা খাওয়া মাছ আমি বার করমু কিলা? মাছে খাইলে। ওয়া বাবা! না, রইস বেটা। ওয়া বাবা! কথা দিয়া কথা রাখলায় না, সোনা বন্ধু রে। বা বেটা, কথা দিয়া কথা রাখলায় না। আমার বাড়ি। হেই! কথা দিয়া কথা রাখলায় না। ও বাবা! কই পাইতাম মুরগির বেলারে তুকাইয়া। বা কুমন্ত্রণায় পড়ি গেলা তুমি আমায় ছাড়ি। ও বাবা! ছাড়িয়া যাইতে একবার ভাবলায় না। এই, খাড়া চাই। কিতা? তুই হে গুরে? বাবা। বাবা মারাই রে, উঙ্গা বিয়াদবর বিয়াদব, তুই কার কিতা? আমি আস্তা মুলে মনাই মিয়া যাইরাম আটি আটি, গাঁওর ফুয়াইন্তে বাতি জানতে ভাইরে লাম্বাতে সালাম দে। তুই দেখা যায় সালাম উলাম দিলে না। খাড়া, খাড়া। বাবা। সালাম দে আমি আগে। বাবা রে, ভাই, ভাই রে, তোর বাপ বাদে আগে আমি মনাই মিয়া তোর চকুর সামনে যাইরাম, সালাম দে। বাবা দেখছো নি? ইগু তো দেখা যাবে আস্তা মুলে বিয়াদবি। এই তুই ফুটা মন্তাজ আলীর ফুয়া নি? ওই। তে সালাম কই মে, সালাম দে। আসসালামু আলাইকুম। সুন্দর করে কও, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়া আলাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। তোর বাপ নি? ফুটা মন্তাজ। ও আইয়া ফুটার করে ফুটা, ফুটা, দেখ এমনি তে জানকে জেং দেখাইয়া তুই কে পাইতাম না। বাবারে, ফুতরে, বাইরে হুনরে। তোর বাপরে আমি দেখছি না। তবে হে, তোর বাপরে এখন আরকজন মানুষরে আমি দেখছি। বাবারে দেখছো নি? তে তো আমার বাবা ও আর কেউ না। কুনান দেখছো? ধুর বেটা, উঠিয়া কইছি না আমি তোর বাপ। আমি উঠি তোর বাপর মতো দেখতে লাগছে, বুঝছো? তোর যে বাপ, তোর বাপে তো রিস্কা চালায় নি, বেটারে দেখছি রিস্কা চালায়। তবে এই, একটা কথা হুনছাই, বর্তমানে যে ঠান্ডার সিজন, তোর বাপর শরীলো মাংস অংশ নাই, তুমরা কেনে তুমরার বাপরে ঘর থাকি বার করিয়া দেও, হি? যুদি তোর বাপ কুনুখানো ডাট্টা লাগি মরি যাইন, তাইলে তো শেষ। ফুটা আদা মন্তাজ আলীর জীবন শেষ। ফুটা আদা তো সকাল মরতায় না, ও জানোর মাঝে দুই বিয়া। আমার মায়ে তো আড়াই লাইছি। তখন নাতন মালইয়া সংসার করাম। হ্যাঁ, সকাত মুড়ো গাই গাড়াউনিতে। ও হাতন মা অকলে আনি বেশি জামাই অকলরে কিডন্যাপ করইন দে। তোর বাপরে কুন জাগাত মারিয়া ফালাইছইন তোর মায়? কিতা কইলে? কিতা? আমার খাতুন মায় আমার বাপরে কিডন্যাপ করিলিছি। এই, এই, এই। ওখান কেউ কাটি তোর বেটাই, খারাপ। ইয়া মালিক, ইয়া মালিক, ই তো দেখা যায় একবারে বেফানা সার্ভিস আর দম। এই বেটা, এই। এমড়া করে এমড়া, আমরা গুরু বেলফই হুন। আমি উঠিয়া কইছি, তোর হাতর মা, ইলার অনেকর হাতর মা অকলে ফুয়াইন মারিলাইন, জামাই মারিলাইন, বুঝছস নি? ও একটা কথার কথা। তুই হাল মারি যাই রে গিয়া আরো বেটির মারার। ওরা কি আনু? তে আমার বাবা কই কইলাও রে বা, আমার বাবা কই? আমি তো গায়ে পাইলাম না, দাঁড়ায় তো কাল ধরি। উবা রে, ফুটা মন্তাজর ফুয়া উবা, চিন্তার মাঝে ফালাইছস। তোর বাপরে পাইলে না তুই সকাল থাকি না নি? এই, তোর বাপে তো দুই বিয়া করছে। হেদিন অখানো স্কুলর সামনে টং দোকানো তোর বাপে আর আমি চা খাইয়ার। এমন সময় তোর বাপে কেগুরে উঠিয়া কইরা, "বিয়ার দোকান করতে তো কিতা অইছে, দরকার লাগলে আরো দোকান করমু।" একটা বেটা চাইরখান করতে পারে না, আর কুনানো বিয়া করাত গেলাগি। চা! হাসানি! না বা, ইলা অইতো নায়, দোকান করছইন, বাবায় আমারে কইছইন কিতা জানো নি? কইছইন ইবার নানি আগুন মাঝে ধান তুললে নানি, আমারে বিয়া করাইবা। হুনলায় নি গো সোনার মাই রাইত, তুই আল্লাহ খেতা নাই, খেতা নিল কে মন্তাজ চাচার বিলাই নিয়া কিতা করছে, তান ফুয়া আফজলর উপরে মুতিচ্ছে। এই, ও যে তুই যে উঠিয়া অইরে তোর বাপে উঠিয়া কইছইন তোরে বিয়া দিতা, তুই বুঝলে কিলান তোরে বেটা বিয়া দিলাইবা? বুঝলাই না নি, আমারে দেখিয়া কিতা বুঝো না নি? কুনটাত লাগলে নি, তাইর লগে মাইলো লাগলে, তাইন উঠিয়া কইন তুই আস্তা একবার টুংটুঙা পাকি গেছত। তোরে ওবার ইবার নানি আগুন মাঝে ধান বেচা বিয়া দিমু। দূর বেটা আরুয়া, বিয়া দিতা না, তোরে বিয়া করাইবা, বুঝছো? ও তো কানো? আচ্ছা, কই দে, বাবারে আমি কুনু পাইন তুকাইয়া। আমি যাই না রে, তোর বাপরে তুই কইবি, দেখ পালাট গেছে। দেখো, দেখো তো, মিছরি। কুরাফর বাচ্চা যাইলেও কিতা করলো বাসু নাই। হার চিনতে ওরে হাত উঠি না, যা মালিক, ইয়া মালিক। ওয়া বা! ছি, ছি, ছি। তারা আনখা বাপ। ইলা যুদিন বাপরে ডাকস বেটা গুর্দা ফুটিয়া মরি যিবি। ইয়া। ইয়া আল্লাহ, আমার মা বাবার কবররে জান্নাতর বাগান বানাইয়া দেও। তারার খাতিরে আমারে মাফ করিয়া দেও। আর আমার রুজির মাঝে বরকত বাড়াইয়া দেও। ইয়া আল্লাহ, আমরা সকলর গুনারে মাফ করিয়া দেও আল্লাহ। আমরা বিপদ আপদ তনে মুক্ত করি দেও। ইয়া আল্লাহ, কত গুনা করিয়ার রে বা আল্লাহ, তুমি গুনা মাফ করার মালিক আল্লাহ। দেখলাম মুরব্বি মানুষ, জিয়ারতর মাঝে খুব ধ্যান আছইন, আমার জ্ঞানও খাটানি লাগবো, কাম লইলে। ইয়া আল্লাহ, আমরার মা বাপর খাতিরে আমরার বিপদ আপদ তনে রক্ষা করো আল্লাহ। আল্লাহ, কত গুনা করিয়ার আল্লাহ তুমার গেছে, আমরার গুনারে মাফ করিয়া দিও। আরো কত বিপদে আছে। ইয়া আল্লাহ, কবরো যত মুর্দেগান আছইন আল্লাহ, তারার গুনারে মাফ করিয়া দিও আল্লাহ। আলহামদুলিল্লাহি রাব্বিল আলামিন। কিগিয়ে আমারে আতাই দিল? বুঝলাম না। গেল কই? অখানো চুর আইল না কিতা? ইয়া আল্লাহ, আমার ইনহেলারটা লইয়া গেল কিরে চুরে? ইয়া আল্লাহ, আমার তো শ্বাসকষ্ট বেমার বাড়ি যাইব। ইয়া আল্লাহ, ই কুন চুরর বাইচ্চা ই কামটা করলো রে? ইয়া আল্লাহ। অনো পড়িয়া মরি গেলায় নি? এ বাবা! বাবারে বাঁচাও, ওই তো কাইয়া। মাইজি নাই মনে করলাম, বাবা আছইন। বাবা নাই, এখন তাইরে পাইতাম কই তুকাইয়া। আমি যাইমু। বাবা! বাবা! আফজল নি বে? কান্দছ কেনে? তুমি বাবা নি? ও। তুমি বাবা নি? ও। তোমার নাম কিতা? মন্তাজ আলী। মন্তাজ আলী, তুমি বাবা। ওরে, মারতাম না তোমারে। কিতা অইছে রে? কিতা অইছে বে? মারতাম না। কিতা অইছে বে? তুমি আমারে তো সকাল থনে কই থইয়া গেলায়, কই গেলায় তুমি? সারা সকাল থনে তুকাইয়া পাইরাম না। বাবা, চণ্ডীপুল গেছলাম রে পুত। এক চণ্ডীপুলে যা বিড়ম্বনার মাঝে ফালাইছে। আস্তা দিন গেছে গি অনর মাঝে। চণ্ডীপুল? চণ্ডীপুল কেনে গেছলায়? আর চণ্ডীপুল থাকি আইতে অত সময় লাগে না, আস্তা দিন গেল গি। অত সময় 100 চক্কর দেওয়া যায় চণ্ডীপুলে আর বাড়িয়ে। 100 চক্কর দেওয়া যায় বেটা, আমিও জানি। দারুণ চণ্ডীপুলে এক চক্করেউ কাম লইলিছে। যে চণ্ডীপুলে কাম লইছে? চণ্ডীপুলে আবার কাম লয় কিলা? বাবা রে, পকেট চুরায় রে পুত, বাবার টেকা কাম লইয়া গেছিল গি। ইয়া মাবুদ, অতার লাগি কই ঘর থাকি একলা বারইও না, বড় অইলে সিধা অইবা। সিধার ঘরো সিধা। একলা বারইছি না, তবে কাম লইছে না, কাম লইয়া গেছিল গি, বাবায় কাম উদ্ধার করি লইয়া আইছি, টেকা লইয়া বাড়ি পর্যন্ত গেছিল গি চুরে, বাদে তার বার থাকি বাউ আতে ধরিয়া টেকা লইয়া আইছি। ইয়া, বার থাকি গিয়া তুমি লইয়া আইছো পকেট চুরর গেছ থাকি টেকা? পকেট চুরে পকেট মারিয়া তার বাড়ি পর্যন্ত আইলো, আইয়া এবার তুমি বাড়িত লগ ধরিয়া আইছো। দিল কিলা বাবা? এই টেকাগুন ফিরত দিল কিলা? অউ তো বাবায় খায়া দেখাইয়া মাতিছি। বাদে তার মায়ায় দিলাইছে। বালা করছে, বালা করছে, আমার অভিশাপ লাগছে। আমি বারবার কই, কুনাখানো গেলে আমারে থইয়া যাইও না। আমি আমার দিনত মা আছিল, মা নাই, একলা থইয়া যাইও না, আমার অভিশাপ লাগবো। লাগছে নি অভিশাপ? অইছে, আর একরি করিস না, গুলাম বাইচ্চা। মা বাড়িত একলা, অতার লাগি বাড়িত থইয়া গেলাম গি। তুমিও দেখলাম বিস্কুটর লাগি কান্দায়, কইতে আর বাবা বাজার থাকি আইছে। যে বেশে ফালাইছে রে পুত, অখন সিলেট বন্দরে যাওয়া ঠিক নায়। যেমনে মনে চায় ছিনতাইকারী পকেট চুরায় কাম লইলায়। আরে বাজার আনছো নি? বাজার আনছি না রে পুত। আমারে আতঙ্কর মাঝে ফালাই দিছে পকেট চুরায়, বুঝছস নি? অতার লাগি আইছি, আর কাইলকে যাইবা, আর জানে মানে না। আটতে আটতে হেরান অই গেছি, কই কই থাকি কই গেছি। চুরর বাড়িটা আটকি আট। বেলা, অনো বলতে, তোমারে বিশ্বাস নাই। দেখি আজাও টেকা আনছো নি না দিয়া টেকা দিতা পারছি না, মন্তাজ আলীর টেকা অলা গিলিলিবা নি, অলকাম থাকি বার করিয়া আনি। দেখি দেন টেকা। আছে তো। না, বিশ্বাস নাই, তুমি দেখাও। পুরা আছে। না, দেখাও তুমি। ইয়া মালিক, উবারা। কিলা, অনে তো নি টেকা। কইছে জাঙ্গির জিবাত থইতাম। সিলেট বন্দরে গেলে জাঙ্গির জিবাত থইতাম, নাইলে কাম লইলিবো, আমি মুরব্বি বেটা অই যা। ওই যে, তিনখান নিছিল। আচ্ছা। জাঙ্গির লগে সব টেকা, টেকা, পয়সা লইয়া যাইবো কি দেখবায়? আচ্ছা। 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 আইয়ো। ইতা আনলাম পাঞ্জাবির পকেট তনে আতারাইয়া। হ্যাঁ, সেন্ট না কিতা? ইংরেজি লেখা লাগের। সেন্ট। থাকউক, ইটা মারমুনে পরে। সুযোগে পাইলে বেচমুনে। আর আইছিলাম আটটা। জাঙ্গিয়াত টেকা আছে রে বান্ডিল। পারলাম না, লাত মারিছে। দুনিয়ার মানুষর কত জাতে মা, তোর বাবা শোনা। ও মাই সাব। কিতা? কিতা রে বউ? কিতা কররায়? ভালা আছো নি? আছি আলহামদুলিল্লাহ, কিতা অইছে? এদিন স্বপ্নে দেখছি রে ভাই তোরে রে ভাই। দেখছি, ভাইর লগে বুক মিলাইরে। কত শান্তি পাইছি। ভালা মানুষ, তুমি ভালা মানুষ। বুকটা মিলাইলাই। আও, আও। তোর লগে তো বুক মিলাইতে আমার ডর করে গিয়া। কেনে বা? আচ্ছা, আচ্ছা, ঠিক আছে, মিলাইলে আমি যাইতাম এখন। না বা, কষ্ট পাইলিছি। আচ্ছা রে ভাই, মিলাইলাই। ইটা করিস না। বুক ওলা মিলাইনি বেটা। সুন্দর করিও না। জীবনে কিতা ঈদর নামাজো গেছত না নি? না, ইখান ঠিক আছে। ঈদর নামাজো যাই রে ভাই। এ, চুকরা ফুয়ে, এই, এই। কুরাবর বাচ্চা মানে বেদি আছড়াইছে বুকুলে, এই, এই, চুরা, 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 এই, খাড়া, খাড়া, এই, খাড়া, খাড়া, খাড়া। চুরর ঘরর চুর, তোরে আর পাইতাম না নি রে। দুদিন ভাই টেন্টও পাড়িয়া ভাঙ্গি দিবি। কুরাবর বাচ্চা। উঠিয়া কইল কিতা আমার লগে বুক মিলাই। বুক মিলানোর কথা কইও আছড়াইতে দেবে দি। কুরাবর ঘরর কুরাব, চুরর ঘরর চুর। চুর চুরটাইন যে গাঁও ভরি গেছে। দেখো যাইন বাসি না। খাড়া খাড়া কাম লইতে আছে। যেদিন ভাই আমি টেঙ্গো ধরি মারমু আসা। টেঙ্গো ধরি মারমু আসা। কুরাবর বাচ্চাই। মনে করে যাচ্ছেন কেন? ও চাচা, হ্যাঁ? বাতিজারে কুনতা কইরা না কিতা? ও, ওই রে, তুমারে আমি চিনি। বালা আছো নি? হয়, বালা আছি বাবা, বালা আছি। তুমি বালা নি? ও তো বালা আছি। ফুয়ারে চিনাইলাম তুমি যে চাচা। বালা আছি। যে উপকার করছো চাচারে দিন। ওই রে বাবা, কষ্ট করি ছেছরার লাখান দৌড়িয়া দৌড়িয়া আমার বাড়ি পর্যন্ত গেছোগি। আমি ইলা কেউরে মায়া করি না। তুমার মুখে চাইয়া মায়া লাগিছে, ও মায়া করছি। ওই রে পুত, আমিও দোয়া করি, আল্লায় তুমার তনু তনার মাঝে বরকত দেউক্কা, রুজির মাঝে বরকত দেউক্কা রে পুত, বুঝছো নি? আমারে যে বিপদ থাকি এদিন বাঁচাইছো, নাইলে ঘরো উঠতাম পারলাম না নে। হ্যাঁ? ও, কি রে, সে কাম? না, না, না। আর দিন পাইলে একবারে কলতানি বগি। হ্যাঁ? কিতা রে ও চাচা? তুমার ফুয়া না কিতা? কিতা কুনুর কুনুর করি তুমার কানের কান্দাত কর? কিতা কর রে বাবা? না, কইরাম, তুমি আমার বাবারে এদিনকে কাম লইছো না নি? আমি অইলে রে শুনে কাম মারি তুমার তলে লামাইলাম নি। হ্যাঁ, আমি বলা, কামড় মারি লামাইবে কিলা তলা। হুন, তুই বুঝতে না, তুই ফুরু মানুষ। বুঝদার অইলে আমার চাচা বেটা। ও ভাইজান, কই যাইরা? ওই রে পুত, যাইতাম বাজারো। ও বারোইছি, কি মনে করি আমার ফুয়ারে আইজ লগে লইছি রে বাবা, মাথায় কাম করে না, পেশা পেশা তার আমার রে, বুঝছো নি? পেশাবে না, পেশা রে। ওই। আরে রে, আজকে কাম লইতে আইতাই না, আজকে ফুয়ার গেছে, ওই দেখো। ওই। কুন্যানুর, আজকে কাম লওয়ার সুযোগ নাই। ওই সে যে মারছে না, বাকি কি নাকি ওই যে দাদারে টেকনিক শিখাইয়া দিতলা, জাঙ্গির জিবাত আছে। ওই, আর বাবারে জাঙ্গির জিবাত তার দিতে আইতাই না। ওই গেলাম ভাই, চাচা যাই কি রে, ওই, ও যাই। চাচা, ও চাচা। হ্যাঁ? বাতিয়া সবসময় তুমারে সুনজরে খেয়াল রাখি। ওই রে পুত, ওই যে এদিন যে সম্মান দিছে, নাইলে দাদারে আটিলা ডাকাতি করে যাই। বাবা, খাড়ো, খাড়ো, খাড়ো। সেন্ট আবে ওই দেশি। সেন্ট? দেখি, দেখি, দেখি। ও বাবা, ও সেন্ট কেমন লইলাইবা? হ্যাঁ? খুব সুন্দর। দিলা দাদা। টেকা বা, টেকা লাগবো। না রে, বুঝছে, সেন্ট লইতাম না, কারণ না, না। সেন্ট করতে দিলে নমাজ হয় না, আত্তর না, না, বাবা, ও টেকা দিতে পাইনি। হ্যাঁ? সেন্ট দিলাম না, টেকা আছে। আমি একটু অভাব রবো, বড় কষ্টে দিন খাল যার। এর লাগি চাইরাম বেচিলতাম, বিদেশি সেন্ট, পাওয়ার আছে। আহ, গেরান আছে রে, গেরান আছে। যা, ও ভাই, যে গেরান ভাই, লইতাম, লইতাম, ইটা, ইটা, ইটা হালাল না, ইটা নমাজ হয় না, ইটা সেন্টে নমাজ হয় না, আত্তরে লইবি না, নাই। না ভাই, যে গেরান ভাই, ওটা লইয়া দিলাম না কেন, ঠিক আছে। দুই বাবা, তোর ফুয়া করো জানতাম। ওবা, চাচা বেটা, তুমার ফুয়া তো মায়ার ফুয়া নানি, বড় আফসোস করে রে বা। তার আশাটা ফুরাইলাও, সেন্টটা নেওগি। টেকা 100 দিলে যাও। আচ্ছা রে বাবা, অত করি যখন করি, বেবা, তোর ঘরে বেবা, যেটা দেখে বাবা, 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 আচ্ছা রে, বুঝলে, এই 100 তুমি মনে করিও না দাদা, সেন্টর দিছি, মায়া করি দিছি তুমারে, বুঝছো? তুলে মেরে নিন। সেন্টটা দেবা, গেরান আছে মানে। ইয়া আল্লাহ। বেটি মাটি। দে, দে, দে। ঠিক আছে, আর ওই যে কোনো কারণে খেয়াল করে রাখো। ও বাবা, যাই কি বাবা? আচ্ছা রে, আচ্ছা, বাজারো গেলে দাদার ভাই খেয়াল রাখিও, বুঝছো? আরে বাবা, সুনজর থাকবো, কুনজর থাকতো না। আচ্ছা। যাই কি ছোট ভাই? ওই, না, তোমার দিলা রে, আমার টেন দিলা। খাম দিলা, আইয়ো। ইনো আইতে পারছি না। আইয়ো। পুশ, পুশ। দেখ রাই, আমার লগে গপ করি করি চাইছি না, আমার পকেট মারিয়া লইয়া যাইতো। পাইছি না, তারে না অবস্থা খারাপ করিলাম, বিজাংরার বাচ্চা। ওরাফর ঘরো ওরা, চুরর ঘরো চুর, ওরাফর বাচ্চা। যেদিন আমি টেঙ্গা টুঙ্গা বাড়িয়ে ভাঙ্গিলি, ওরাফর বাচ্চা, ওরাফর বাচ্চা। ইয়ে আইতে না আইতে একবার হাবি গুষ্টি ধরিয়া এখানে। আমার হাবি গুষ্টি কিতা করছে? দূর হালর বাচ্চা, তোরে কইয়ার নি কিচ্ছু? তে কারে কইছো? কার লগে চিল্লাই যায়? আমি উঠিয়া কইয়ার, ওই যে মতই, তুই তো চিনতেও না। তুই চিনতে না, বিয়ার দিন তুই দেখছস না। বিয়ার দিন ওকে বেজাল করছে, বুঝছস? বিয়ার দিন আমরার না তুমরার কোন কুটুম অন্দানি মোবাইল একটা লইয়া আইছে মারিয়া। আমি দেখছি, কিন্তু আমার কান দি হুনছি আর কি, বুঝছস? আমি তো আর এখান থাকি বার অইয়া হুনতে পারছি না ঘটনা কিতা অইছে। আজকে এ আমারে পাইছে মতই, পাইয়া উঠিয়া কয়, "বা, মনাই ভাই, অনো খাড়া জানলাম কিতা অইছে?" উঠিয়া কয়, "সেদিন আমি স্বপ্নে দেখছি তুমার লগে আমি বুক মিলাইরাম।" আমি কইলাম, "তখন কিতা করতে?" কয়, "রে বা, আমার স্বপ্ন কান্তা পূরণ অইযিবো, তুমার বুক কান্তা আমার বুকুত লাগাই।" আমি বলি, "আচ্ছা, ঠিক আছে।" পারে নি চুরর বাচ্চা বুক মিলাইত লাগিয়া আমার পকেট মারিতো। বাদে দৌড়ে লইয়া গেছি। খরাফর ঘরো খরাফ রে। চাইছিল কেস কবারি লইয়া যাইতো গি। অন কিতা, টেকা নিছে গি নি? হক্কিলর ধন নানি বক্কিলে খায়। হুনরা আনিবে তাইর মাত, উল্টা পাল্টা মাতিয়া মনাইর মগজ করিস না গরম। বাড়িয়া করমু নরম, ফাইলবে পাবলিকর গেছে শরম গা খরাফর ফুড়ি। তুমি যে বালার ফুয়া রে বো, তার লাগিও নানি তুমার টেকা লইয়া গেছে বাফরায়। যাও রে তুক, যাও রে তুক, মনে অইলান কইরা হাবি গুষ্টি মরা জিতা তুলিয়া তোরে গাইল্লাইতাম। আমার গেছ থাকি টেকা লইয়া যাইতো গি নি চুরা বাচ্চা, হে? কইলাম কিতা, মনাই মিয়ায় পেন্টর জেবো থইন না টেকা, আন্ডারর চিপার মাঝে টেকা থইন, বুঝছো? টেকা লইয়া যাওয়া অত সহজ নায়। টেকা না নিলেও অইছে। এরে হুনো না, আজকে বিকালে তুমি আর আমি আইও না কেনে, আমরা বাড়িত যাই, গিয়াউ আইমু। কই দিতে কইলে? বাপর বাড়ি। বাপর বাড়ি, বাপর বাড়ি কিতা? আম্মার লাগি যে জানে টানে। জানে অইলে টানে না, আমি তো বুঝি লাইছি। কয়েকদিন অইছে আনি পকেট টুকেট মারি লাইছো, টেকা পয়সা দলা করিছো, চাউল ডাইল দলা করিছো, অত গুঞ্জা বাচার করছো, গুঞ্জা দিলাইতে বাপরে, গুঞ্জা দিলাইতে মারে। আন্তাজি মাত মাতিও না, কইয়া দিলাম। আমার বাপর বাড়ি তুমার লাখান ফকির নায়। কিতা কইলে ফকির? কইয়া দিলাম। খরাফর ফুড়ি, খরাফর ফুড়ি গেলে তুমরা করো, পিঠা দেও, দুধর দাও দেও না। আর ফকির না বাড়াই। কদিন গিয়া আনলো খালি বাপর বাড়ি, খালি বাপর বাড়ি, খালি বাপর বাড়ি, কত দূর? আমার ইনোলার কে নিল রে? আমার ইনোলার, ইনোলার গেল রে। কুনুখানো, ইয়াল্লা, 100 টেকা লই যা, তোর মায়ের দেখবা। ও বেটা, বাচ্চা, দূর দিলাম বাচ্চা। ওই যে আধা শেষ করি দিছে। না, না, আইতাম না, আইতাম না। না, না, না। এ, চার করে রে, এ, চার করে, আরে, বাকি শেষ করি দিবে। না। ইয়াল্লা। না, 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 দিলা, দিলা, দিলা। আমি 1000 টেকা দিলাইছি। তুমি লইছো নি? আমার তো দামাইজান টেকা। আরে, একবার মারিয়া দিলাম, দিলাম। ইয়া মালিক, দূরে, দূরে, দূর বলকে করে আপটে টের পাও যে, হে আধা খান মারিয়া বেচিছে। একবারে জিও করিলছে, টকিলিছে গিলাম, বাচ্চা নাই আর দুই টিপা মারলে যাইবগি। কুনুখানো যাইতে, মেহমান বাড়ি যাইতে, মাক মেরে বুঝাইতে। না, না, দিলাম। আচ্ছা বাবা, তুই আমারে একবার মারিয়া দিলাম। ইয়াল্লা, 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 উবারা, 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 উবারা। ওই যে আর নাই, উবা। ওই যে, ওই যে। উবারা, উবারা। কিরেন, কিরেন, আমার আর না, ইয়াল্লা। না, ও, আমি তো আয়, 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 না, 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 বাজার। কিতা বা, কিতা রাগাইলা বাফে আর ফুয়া রাস্তার মাঝে? ইয়াল্লা রে, বুঝে সেন্টর দিবি লইয়া গুলাম বাচ্চা যে তা করে 100 টেকা দি লইছি। সে? ওই? কি যাচ্ছেন? গেরান ভাইছে না, ওই দেখ লই নিছে। না গে, দূর বেটা, গামর গন্ধ করে গিয়া সেন্টর। সেন্ট বা, বিলাতি সেন্ট। না রে বু, তে কি জাতর সেন্ট? গেরান তো লাগের না। ওই দেখো, দূর আল্লাহ, আল্লাহ, তোর নাকর ডিবা লাগাইল, ঠান্ডার সময় নাক বন্ধ কিবা। আমি দেখলাম গেরানে লইয়া লাগছে। আচ্ছা, মন্তাজ চাচা, উঠিয়া তো কইরা আমার নাক ডিবা, দেখি তো সেন্ট কি জাত, কি জাত সেন্ট ইগু? না বাবা, দিও না, আনিব গেছে। ওটা কি উঙ্গিলে? এ তোর যে গামর গন্ধ লইছে। ইয়াল্লা, ইয়াল্লা, ওলান গন্ধ দিবা, দেখিবা? না বাবা, দিও না। না রে, বুঝো দেখো। দরকার নাই, আবার তা যাতে লইছে, তোরে কাইটলে লইয়া দিয়ে দিলাইবি। ও ভাই, ওরাই রে বাবা। বাবা, বাবা, বাবা। দেখিছে রে কুতা? ওই দেখো, ওই দেখো। এ বাটর ফুয়াগু কিতা সেন্টর বোতল নি? কিতা? গেরান ভাই দিলা। বাবার ফুয়ার যে কাণ্ড জ্ঞান কোন দিন হইতো, ইগু তো ঔষধ বা। কিতা রইছে? উন্ন গেরান ভাই দে। আরে বাবা, ইগু শ্বাসকষ্ট যারার আছে, ইগু মারো নি, ইগু হইলো কিতা? ইনহেলার। হ্যাঁ? ইনহেলার দেখি যাই। ই কিতা কইবে? ছি, ছি, ছি। ইয়াল্লা, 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 হি? ও বা, ইগু তো ইনহেলার রে বাবা, ইগু হইলো কি যারা শ্বাসকষ্ট বেমার নানি এরা মারে। আর বাফে আর ফুয়া কোন সময় থাকি ওগু খালি মাররা ওই শরীলো। ছি, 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 ছি। ইগু খেগিয়ে ঠকাইয়া দিছে তোমার জানে, হ্যাঁ? হুর বেটা, ইগু বাংলাদেশি নায়, অনে ইংরেজি লেখা দেখি, ইগু বাইরা দিছে। আর এক মাত মাতছি। ওই, ওই, ইগু বিলাতি সেন্ট। তাই নিতা কি করে, কি সুন্দর করে ইগু কিতা বলে? বাজিলা কইছে, কই দিলাইছো, দিলাইছো। আদর যা। ও মন্তাজ চাচা, তোমার ফুয়ার খান তুমিও পাগল অইও না, বুঝছো? হে বেটা তো বেবুঝর লাগি পাগল অইছে, হে অইলো আধা কথা সিধা মানুষ। তুমি তো একজনই কাণ্ড জ্ঞান আছে রে বা, কেনেই পাগল অইতায়। ইগু মারিও না। ইগু যারা শ্বাসকষ্ট বেমার নানি, যারা শ্বাসকষ্ট উঠে, তখন মানষে মারে। আরে বাবা, অতটা বুঝাইস না, অতটা বুঝাইস না, সেন্টর দিবি, হে দি জীবনে দেখছি না মা। ও বিজাংরার ফুয়া, হুনিয়া যাও রে। ইয়া মালিক, ছি, ছি, ছি। দেখো জান বা শুনা। ইগিও তারারে আউয়ারে খাউয়া দি বুঝাইছে। ইগুলা সেন্টর বুত্তু। ইয়া আল্লাহ, ইয়া আল্লাহ, ইগু তো মারতে মারতে ইতা তো বেমার পড়ি যিবা বাফর ফুয়া। ভাই। ইয়া। এই লগন মিলে উনা তুকাইয়া। ও। এ? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ওলিচ্ছে? ইয়াল্লা, ইয়াল্লা, কিতা অইছে বা? কিতা অইছে? কিতা অইছে? মিরকিন উঠি গেল না কিতা? ওই, হ্যাঁ? আমার ইনহেলার লইয়া গেছে। ইন্না লিল্লাহ কিতা কবা? হায় রে বাবা, এক কাম করো, কলিমা পড়ো, মনো সরকাত। আরে কেউ নাই নি রে, ইয়াল্লা, কুনুগুরে পাইয়ার না বা শুনাই। ও কলিমা তৈবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, আল্লাহ শিফা করতা। পড়ো, পড়ো, কলিমা পড়িয়া মরো, কলিমা পড়িয়া মরো। না রে, না রে, আমার শ্বাসকষ্ট উঠি গেছে, শ্বাসকষ্ট উঠি গেছে, ইনহেলার টান, ইনহেলার টান রে। ইন্না লিল্লাহ। ওবা, তুমার শ্বাসকষ্ট বেমার নি? তে ইনহেলার কই, ইনহেলার কই, তুমার বাড়িত গেলে লইয়া যাইতাম নি? না, না, বাড়িত না রে, জেব তনে চুরে নিছে গি। হে? দেখো চাইন বা শুনা, ই দুনিয়াত অখন চুরে ইনহেলারও চুরি করিলাইন। ওবা অলি চাচা, মনো অইছে, মনো অইছে। মন্তাজ চাচার আফজলর গেছে দেখছি আমি ইনহেলার একটা লইয়া তারা বাপ পুতে টানাটানি কররা। নগু তুমার। জানি না রে বা, যা সারু, ওগু আনিয়া আগে আমারে বাঁচা, আমারে বাঁচা রে। ইয়াল্লা, ইয়াল্লা, তুমি উবাও, তুমি উবাও, আমি গিয়া লইয়া আই। ইয়াল্লা, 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 দেখো চাইন বা শুনা বেটা, দম যার গি বা শুনা। দেখো, কেগি ইনহেলার লইয়া গেল গি বেটা। হে? ইয়াল্লা, সেন্ট কইয়া আসিলাম বেড়া লাগাইয়া রে। কিতা বা? বড় বা চিল্লাইও না। ইয়াল্লা। কিছু আরাম পাইরায় নি? অখন আরাম লাগে। হে? অখন আরাম লাগে রে বাবা। আল্লার কসম রে ভাই, আমি চুরি করছি না, ও চুরর বাচ্চায় বেচিছে, সেন্ট কইয়া রে। বাবা রে বাবা, তুমার মাতো আমি বাদে আইয়ার। মানুষ মারি যাস না তুমি, তাই? আন্তাজে আমারে চুর কইছে। আমি নায় রে ভাই, তুই কথা আমি চুরি করছি নি। অনো উবাও, বেটায় মাতবা, বেটায় মাতবা, তুই যে মানুষ মারি যাস না। যদি আমি আইতাম না, তাইলে বেটা মরি গেছলা। ওবা, আমার অখান তা কও চাই। তুমি অখন ঠিক আছো নি? আরাম পাইরায় নি? অয়। তুমার ইগু কে চুরি করছে? মন্তাজ এই চুরা বাচ্চা অইবো। হ্যাঁ? এই চুরা বাচ্চা অইবো। হ্যাঁ। আমি দেখছি দৌড় দের আমার কান্দা বায়। ও চুরা বাচ্চা অইবো। কিতা রে মতই? তুই টেকা পয়সা চুরি করতে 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 অখন কিতা কররে? মানষর জীবন লইয়া খেলাইরে নি? বেটার, উবা রে বা। না মারতাম না, মার তুই মার। বেটার এগু যে তুই চুরি করলে কুন বিবেকে? তোর বিবেক কান্দা কুন জাগা থাকি চুরি করলে? আমি যদি ইখানো যদি অলি চাচারে পাইতাম না, আর দৌড় তুলি যদি তুমরারে মিলাইতাম না গিয়া, তাইলে তো বেটাও তো সে মরি গেলা অনে। ইয়াল্লা, ইয়াল্লা, ওগু ইনহেলার। আল্লার ফুয়া সেন্ট কইয়া বেচছে, আমি নিছি না রে, দেখছত নি? আন্তাজি আমারে আর আমার ফুয়ারে চুর ভাবছে। আরে বাবা রে, আমি তো সেন্ট মনে করি নিছি। আমি যদি বুঝতাম বেটার ঔষধ, ইটা নিলাম না রে বা। আমি রে সোনা সেন্ট মনে করি আস্তা ধরিলে মুখে মুখে দিছি, অখন থাকি ইঞ্জেকশনর গন্ধ করে। বাবা রে, ইগু আমার বিপদর বন্ধু। ডাক্তরে দিছে ইগু আমারে, সব সময় আমার লগে রাখবার লাগি। ও চুরা বাচ্চা, ইগুতা নিলে কিলা? চাচা রে বা, আপনে আল্লাওয়ালা মানুষ, জিয়ারতো আছলা, এক ধ্যানে আছলা। আমি আমার জ্ঞান খাটাইয়া নিছি গি রে বাজান। যদি জানতাম ইটা ঔষধ, তুমার জীবন মরণ লইয়া প্রশ্ন, বুঝছো নি? ই কাজ করলাম না রে বা, আমারে আল্লার রাস্তায় মাফ করি দিলা রে বা, চাচা বেটা। হে চুরা বাচ্চা, লাম্বা মাত মাতিস না, লাম্বা মাত মাতিস না। চুরর ঘরর চুর, কত বড় কাম করছস, হে? অখন যদি বেটা তুই মরিস না, তাইলে নু ফাঁসলে অনে, সারা জীবন জেলো বসলে অনে। তুমরার মতো কিছু চুর অকল আছইন আমরার সমাজো। ইতা করইন কিতা, দেখা যায় মা বইন অকল গাড়িত যদি উঠইন, তাইলে টান মারি ভ্যানিটি ব্যাগ লইয়া যাইন গি, মানুষর মানি ব্যাগ লইয়া যাইন গি। কিন্তু মানি ব্যাগ নিয়া, ভ্যানিটি ব্যাগ নিয়া কিতা করো? তুমরা টেকা পয়সা যা আছে তুমরা রাখিলাও, আর মানষর দরকারি কাগজপত্র আছে, ইতা তুমরা ফালাই দেও। তুমরা বুঝো, মানষর ইতা যে কাগজপত্র আছে, ইতা মানষর লাইফর বিষয় আছে, কত মানষর বিদেশর কাগজপত্র আছে, ব্যাংকর কাগজপত্র আছে, হ্যাঁ? ও আমার নাই, ঠিক কইছত রে বাবা, ঠিক কইছত। হে নানি আমার 300 টেকা কাম লইছে, আমারে কইছে কেউটাইন কইতাম না, আমার 300 দিলাইছে, তার বাদ থাকি গিয়া নিছি। এর বাদে দেখছি কার্ড বার্ড কিতা আছে, তা ইটা ইটা ফালাইছে। ইটা তোর যদি দরকারি অয় না, মানষর লাইফর প্রশ্ন বে, মানষর জীবন লইয়া টানাটানি, জীবন লইয়া খেলাখেলি করো নি, চুরর ঘরর চুর অকল ইতা জানো। আর এক বেটিয়া মরিয়া আছিল তোর কারণে, আল্লার আল্লা কাফিরর ঘরর কাফির কুবারি। বুঝছি রে বা চাচা, বুঝছি। তুমার তান সবর কথা হুনছি। হুনো, আসলে আমি না বুঝিয়া বড় ভুল করিলিছি। বেটার জীবন মরণ লইয়া প্রশ্ন। এখন তুমি তাইন আমারে চাইলে মারতায় পারো, ছাড়তায় পারো, কারণ আমি অপরাধী। তুমার তান গেছে বিচার দিলাম, তুমি তাইন যেটা বিচার করবায়, ওটাই আমি মাথা পাতিয়া নিমু। বাবা রে, মাফ তো আমি দিলাইছি, যেহেতু আমি বাঁচি গেছি। মনাই রে, তুই তো আমার ফিরিস্তা রে বা, তুই আমারে বাঁচাইলে। বাবা রে বা, আমি তুমারে বাঁচাইছি না, আল্লায় তুমারে বাঁচাইছে। আমি অইলাম তুমার উছিলা। ধরো, তুমার ওগু রাখো। ও বান কর। আল্লার উপরে বাঁচবার কানো দে। অনো, অনো, কানো ধরো, কানো ধরো, কানো ধরো। বাঁচবার কানো দে। আর তওবা কর, মানষর জীবন লইয়া খেলাখেলি করাইবে, চুরর ঘরর চুর অকল। আরে আল্লার কাছে মাফ করি। কানো ধরো, কানো ধরো, বঙ্গি না, কানো ধরো। দেখ, আপনারারে কইরাম, চুরি যারা করো রে বা, তুমা তানরে যদি আল্লায় হেদায়ত না দেইন, পাবলিকে মারিয়া হেদায়ত আনতে পারতো নায়। অউ যে চুরি করো টেকার লুভে, মানষর ডকুমেন্ট লইয়া টানাটানি করো। একটা কথা মনো রাখিও, যুদিও চুরি করিয়া থাকো, টেকা নিয়া নাইলে মানষর ডকুমেন্ট খানান ফিরত নিও। মানষর গেছে টেকা বড় না, তারার ডকুমেন্ট বড়।